konbil kel ne wagin tu tezol sina bonin chibai tammi kar din namuna hi la koite feel a hi a tammi muna hin internet lamka khopi so ni gup sunga ki ben je ni internet zalwa phamotin ten tele hi lo bol dinai lo internet lo hin thelo mi tampi ki ma yan ne dan na hi lo le in sep dan ki ho dan communication thing bo ya abdie in flight ticket book ro hi lo medical reason na hi lo le form fill up ro hi lo le communication tuam tuam poi mote hi tammi muna hi pe hi ya tammi hi ani kup nai ta tammi ko it ground hi a talang en lo chin form pi mang ane form pi mang cha network nu ho da mi cha tim jing su na hi ya interesting mama khari le tu line tu bola e curfew ki phonga jani tai net late hi ape wood si wa jet ka sat ki thwa tai tun si wa na le last a blank fire ki ball khum ya internet day ja blank fire ki ball ma sat na pen hiding kin tar wa ya ami mun hi tu ni ta che ni blank fire um kya dia curfew um dia um loading internet jangte na ki blank fire khum nga ye thau ka le thalwam thei mama wa hi wa dan ball hi boy boy sim jong kamai thei ding ana en lo chin twa hi mi tom na lai hi ya amna internet la tam seng je ni dukan li lenga door jong hi li lenga mai ta la che ni jwa vel jong kha mor di jong ta ni ta lang che pek pek khat pek ni jwa the jong kha mor jong ta ro lam dang lo di ang kha ai le ta lang en lo chin khana koi ke ground hai cha ni hi ang pya ni ya no la nam ta wai le amu to mu nai lo to mo namu che ni bang za zan jang wai namu wai le na bak sim What's up? Hile internet door here. Mantale no one. First time or second time? First time hey, kya hi. Merum lo boy hoy na bang bang boy tho boy le nau na khosao. Aske wa hi. Lama Calcutta lama kijan kahi vintin. Jo hi workshop artho din loi. Flight ticket ka na ding loi jo hi boy mo mong ta vi. Merum na lamka bang za umei tu lai ten. Ke ong ka he lo jo chlai koi te ground chlai ra me ti wal ko hung le ni no ma. Mini secretary ki hal ko hu jawani nga bar ko khos ya ninga extra dang ben kya hu unnecessary ne sathoi kho mong mong ka sai boi ma ma e bol dong bol ngai lo cho nai ma cha thu yong boi to wa wa hi net nexus theu le document te doctor ko na khot deu pa cha flight ticket book de flight ticket jam so lampi go ai ti ji a he mai zo lam lam pi kho bon na lin tin na si la khon ya kho de ba ai ki to ngam ji lo ya che som pha te la extend bo te da ti ho yang su ka ka do no ma na ne om no ma na khong han no la ne namu ta wai la ha ne namu ta wai nai la airtel ma jio First time mo hi lo tam ni da ang kon jel no first time mo ne na mu ta bom a na yi pin na vet twa he me ne ha tu so khang ji nga ka kal du he nam phua lai ka hou thau thau du he na ta sanam ta san lo ya jo ka nin wi se na he net ki ben he za da om sa thom ni nga dank extend he he kamai la chilang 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 ki ngata merum lohi pipya ha sana inse ta ha sana tame news vedium talo news vedium am talo nimut ki kham jalo ham ji internet dukan ham dukan net is all free ane the ham ji ini le ki chola wa hele net hoi lo chola ta bai chola net hoi lai ne khol geute ho net hi tia ko na chlai mat ham ani khachet to ke het lo ni sia hi tami hum ye ham hi thai ta na bro thank you so much ha ke ke ya jong khanet hoi hi ta a khat be ya secretary da ke ka phone ke kam mang pi ya de wo ke ka khot chlai len lai secretary da ke ka kha net hi nishami chizari allah hung jingham
ตุนยายมีหอมอะไรตุนยายมีหอมอะไรร้านนี้ถ้าอาจจะมีตำมาตำเอ้คาร์ฟิวจะจะโต๊ะกิซาลอยห้องจีโนมเราปังตินเตนัวซาเตนซาโทอุ้มเดนว่าไม่ทะลงกับไม่ทะลงกับเน็ตกี่ฮอลด์ดอกนะจีอาเอ้เน็ตจังหัวฮอลด์ดอกนะจะไปมองหันนะไม่ทะลงไม่ทะลงกับถนนเทวนะฟรีอาโมกับกันมันต่ำต่อไอ้หอนชมกิตัวตัวเยี่ยงนะจานจานที่ลงอีคาร์ฟิวมีเลชี่จานความมีอุ้มเยี่ยงหันเวงสูงสุดรอบหอนมีคอนโทรลทวมมาจากกี่เฮลมาจากกี่เฮลนั่นแหละตุ๊กันปุ่งยัดจันจันนะบอลก็โตซ้อนสิเหรอพี่ถ้ามันมีเบี้ยเฮ็ดต้องหาร้านก็มวยคุยได้เนี่ยน่ะอันกระสุนเออันกระสุนเสียงเด้งกระสินเป็นบ่เนี่ยเน็ตน้ำมือตามก็มูไนหลูจุลาน่าไอพีซีมั่มเอลเทลนี่ยัดน้องตานี่อันนี้อ่ะเฟลไอจานาพาสตูนี่พาสได้เดียวหรอจานาจุนละจูมินิจัดนะจ้ามินิขัดเบลมินินี่ละก็จ้าจะบอกชูยังอินนั่นหรอมังกิไปยังมังกิไปไปไหนโลนั่งนี่บ้างจะนั่งสุยใต้เลยนี่ขัดอะไรน่าบังซิมเยอะเจอซิมอ๋อฮอลด้านุ่มฮัมอัดเต็งนี่แค่เหลือจะละกมอวนวันนี้เท่านั้นเนี่ยห้องดินหงายยังห้องที่ข้างหายไหนโลไหนโลตากันบ้างจะสุยใต้เออชนไหนโลชนไหนโลวันทุ่มวันน่ะต่อยบางจะรอดจริงใต้เลยนี่รอดจริงต้าฮัตเวนอะไรบางซีไหมเอลเตอร์สุยดันเดียวไหมแต่งนี่ตัวหรออตัวหรออ่อนดียังไหมเอลเปลี่ยนตัวดาต้าไหมป้าเนี่ยต้องรอให้บอยทอมบอยเกจะบอยหลอมหลอมหรอมาหนังนี่เสียน้องจีฮัมเอ๊ะเล่มจังพัมขัดนานะร้อยปั่นทัดที่ขัดอันนี้จะอาชนะกองทูโบเฮตุนี่จานี้มันนะตุนี้มันตัดเลยโอเคยำจานี้มันจุปุ่งกะจานนี้จะเทียปุ่งกะจานหลังจันกามันจ้อยำจานามังปุ่งกู้หลังจันนะจานามังเอจานามังตัวมัดกี่ดำจีไรน้องนี่มันกี่ตัวแล้วมันโล่ส้มนะยำมันโล่ส้มจ้อโอมันตายเลยนะวันนี้มันตายหมดบางนิดว่าแกมันตายมันตายบังเน็ตว่าไงบังซีไหมเอียร์เตลเฮียเอียร์เตลต่างปีไปหมดมันจีโอละมันไอ้จีโอข้าไอ้มุนโคจูมันหมดพอเรามาทุกสังเทลงเสียโอเคลำกาเน็ตมันมามุนบังเจ้าไม่เลยแต่จริงๆจะให้มุนจุกที่ชิมเอาจุลจุกกับรังละมาเลี้ยอมหินตะเทียมาที่ทางตรงเชื่อจานี้ก็ไปเลยทุลิมเซียงเสียมอ่ะนี่รุ่มเราบ่อยหวยถอยเลยหินนั้นบ่อยหวยวันน่าสู้อมคนเกี่ยเลยชิมมันนี่นะอากิดีจีทูอ่ะก็เลยสาลายให้จะอินฟอร์เมชันกิดอัปเดตบุกี้เนาะไว้ลำปังของอาทิตย์นะกิดเดียวสิโลโซพี่น่ะปวดเจ้าหนีบังจากที่สังเทียบังดาวฮัตทูมาเดาเลยที่ชิมไม่เว้ยจานินก็ฟลาขึ้นเลยจานาดักเนี่ยก็ฟลาข้าเนี่ยดักกุกละก้าของเบย์มั้งจู่สิงคาราฟลานอนนอนจนเนาะไอ้ล็อกไปให้ตัวซิลเซลินก็มาได้เองยาวซีพีซีมาเป็นเจ้าหมัดตามเอลเทนหมัดอาซิวหมัดโลหงยองชีผมมีเลยอินเทอร์เน็ตคอมปีเฮียนั่นนี่เจ้าหมัดตามฮะเอาหมัดตามเนี่ยหมัดโลน้ามันตามอ่ะบางไงฮะบางซีไงเจ้าเจ้ามันตามอ่ะเนี่ยดูเราบุยหวยถอยบุยหวยไม่จีฮอตเตลีอินเทอร์เน็ตอาชีพกิจติลกชายดีตามมันตายเลย
อมันตายเลยเน็ตอมันตายเลยน้องมาตามเน็ตมาตามอินเทอร์เน็ตมันไหนโลนี่นะลามตามไปยังมาแล้วเจอได้อีกอ่ะฮะนี่บ้างจะบอลตาเว้ยจิมะอ่ะตู้ซิงกันจะมากระบอลโอเคอะตั้งกระบอลไหนหรอเอ๊ะดาวกว่ามีโนเลยไปอยู่โลอ่าเดี๋ยวตัวเองนะซะทะเลกับมาอยู่มีตำถวยดาวกว่าเวลินตำดาจันตังสมีตำน้องคิดอยู่เลยจานขวามดูไปมั่วโอเคจะก็มาเน็ตเจก็เวจ่ายให้พี่ฮะเดี๋ยวนะเวจ่ายแล้วมั่งดีใจเกล้าเก็บปัญญาคุณฮะก็บอลบอลนี่อะไรมันอะไรจานี่มองเนี่ยข้าวเราฮัมบรูเฮ้ยนี่เราเองโอเปอเรตอร์ขี้ยาวยาทำมีเลยเนี่ยรถที่การีพาร์คิงอะไรอ่ะการีจินทำไมเฮียอินเทอร์เน็ตมันนักวะลำกายจิกสวยได้ยังน่าพัดไตเต้าสวยเลยน่าจะคิดว่าเอ็นช่องเกลสาไอ้เทมัวจวนไอ้เป็นกะฮิวะเทมัวลาฮีเน็ตอุ้มฉีดทุกิซาโอ้ยเจ้ากรานี่เอ็นโซตาตุนเทมัวเลียนเดียวเฮียไอ้เทมัวลักบัวเด้นักโอฮิสเตอร์เดียลักนับเป็นตะเหลาดิฮัมเดี๋ยวตะเหลานะทำไมอะป้าอินกวนมึงอาตั้งวาลกลมเกียร์นักจังเล็บจะได้ตัดแต่งปาราไดซ์เย่กระสินอินดิเพนเดนซ์อาร์มีกี้ไอเอลเอคอมบินฟอร์ซฮอนจุนตาสิไปฮอกเกอร์มาตัวพานาอุมันจูkatin state le sun state gam ya umidan in zongki sein kya ye le combined force on nili sungal abol nuwa galzona na changde bo hi tin thuso ki mochuna phong do ei three brotherhood alliance tia kimin wo ho tang national liberation army tnl le myanmar national democratic alliance army koi hi tin la na bun hi lok kan bol ya na taxi kan lo na ma driver how go yaเอามีตำจีทวมเอ้ยตำจีพี่นี่ตำเปรัมตำเหล่านี่ก็ไอ้พี่ตำเหล่าจานหลังนะจานหลังแหละจานหลังไอ้จานที่ยังตะกอนยองจีเหล่าก้าวยองก้อนยองจีเหล่าจานแหละจานหลังมีดิมเจี๊ยบจานหลังมีดิมจีทุนอ่อนนะคาร์ฟิวกี่อาทิตย์แล้วก็หุ้นเท่าด่านห้องสุดไหลทำเจี๊ยบเนี่ยลายวะโอ้ย parking ยังฮัมจานที่เลยจีซ่าคนนั้นซะจ่ออ่าจานที่เลยการีคนที่ออกนี่แล้วคาร์ฟิวเลยฟิวฮิลเลยมีห้องเท่าด่านฮัมคาร์ฟิวคาร์ฟิวของเราที่ตั้งที่คนมาไล่ยังลำกาคนกิโลเมตรจัดฮัมคอมมินพิฮัมเทย์มอลมินพิฮัมเอสเทย์มอลเอสเทย์มอลอินจัดตะบังฮัม
อินสอมนี่เลยอินสอมตรงที่เกาะเห็นเตะนี่นักข้างทั่วเดียนักโอลักเป็นตลอดเนี่ยตู้จงเออตู้ตัวเดียวเฮลักเปลี่ยนมาเฮียงไงจานเดียวเลย parking space ของผมเลยนะparking จารีแล้วก็คนเดียวเรามีเต็มเส้นปุ่งจัดชันชันปุ่งสอมสอมนักหลังจากนั้นผมจะจานเราจะมีการฟิวตาของเดลโดทอยังไงมีอะตำดันดันซะนะสิไลเน็ตมาดูฮีกอกตาฮัมห้อยไหลอามัดฮิเดมห้อยไหลตัวฮิเดมก็ฮีกอกตาทางห้อยนั่นมัดขายได้ดันซะฮัททัวร์ไอพีจิโอฮ่าเอร์เทลไอพีฮ่าฮัทจิโอฮ่าจังก์จีนอ่ะผมนะอันเบียร์เฮลังลังไก่เฮ้ยเขียนลังเปียกูจิโอฮ่าจอยขัดอาเซียนนะดังซีจีเอร์เทลทางเปียเฮเอร์เทลเฮฮัทก็ฮัทเบียร์เสียป่วยอีพีขวากรนองห้ำเฮ้ยอากาศละเขาพี่จังอ่ะปะนะเขาพี่จังจะอมดีหรอจิไลบ่อมเขาพี่จังเนี่ยเขาขัดนั่นนะหอยจะหอยเบียร์แล้วเนี่ยเขาขัดอามัดนะผมเองจิไลก่อนเล่าให้นี่จันจะเทว่าก็จะก็จะให้เล็กกับปูโรเทียนะเอลเตลวังจะปูโรจีวะนี่นี่จังจังอมปุ่งการครับปุ่งการนี่จังจังอมไม่ได้จังอมที่ป้อมไม่เอาเอาแล้วเด็กที่ป้อมนี่นั่นน้ำมูลนะบอมฮะสีมันพัสเซเลยพี่สีมันเอลเตลจีวยังอ่าโคโรนนิวส์ไงอ่ะอุ้มกันอยู่วะสาเหตุที่ชีเน็ตวอล์กลอยปัญหาด้านนี้ตอนนี้เฟบรุ่นนี้ซิมซอมนี่คุ้มสังนี่เลสซอมเนลีนี่คุ้มจูสดาร์ฮิลส์กับพวกพีดิสตริกมีพีเตอร์ดิ่งอ่ะเอเจคชั่นเซกเตอร์นี่คุ้มลูกพีตาเลยเดี๋ยวซิมจะเป็นน้องตาขันเลยนะบุ๊กเราชิงงานมั้งวัวเทดีมั้งดร.ลอร์เอสโฟเซเอ็มพีเอาท์เดอร์มันนี่พูดจะเล่าคุณเล็ดกิบเกนเอเมเลสไซตูเอสเป้านั่นแหละนั่นรอทิ้งน้ำก็รอทิ้งปุ้ยอีพีซีมั้งเอลเทลเอลเทลอีซาเวนจีน่าฮะทุนีทุมนะอะทุมเวน่าไว้ไรขวากูนะเวียงนุ่มเวียงนุ่มทุมเวียบอนันรอซ้ำฮัมทุนบุทุนีกิดอยล์ล่ะทั้งรอทิ้งเตียงกลางรอทิ้งจอดรอทิ้งล่ะโอ้ยสมเขลจีง่ายมั้งจ้าก็เขลเล่เล่ว่างไอทีปุ๊ก็ไปเที่ยวไปไอ้ตัวซาเป็นเที่ยวไปอ่ะไอ้เนี่ยมันก็ง่ายเนาะงานแต่ฮัลโหลพี่จ๋าน้ำมูนาบอมติงเนี่ยติดตังพี่เจเนลฮานาเวลฮัมตีดัมตีฮัมตีดัมตีหมอหนูตายฮัมตีดัมตีขาทุเรียนเรานะซอกเซ็งเซ็งตัวเองเลยฮะซ่อนหัดเสาขัดเลยHumpty Dumpty, Humpty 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 Dumptygay first time yam sim ham airtel pung kai jan hol ta ba minute 10 ta ba 10 minutes ba na ama cho vel ni na no ipi venga kona sim venga kona gan gan mai ma chi koi first time chi nao ham ki aja first time ada second time nu na ta nang tu ni ha pat na he pat na hoi lai kona ดีใจนะพี่ไปมาตานะอีกเป็นห้ามันอันนี้งานมันเลยไปเหรอให้มอลขัวข้างจวกเดียวยาตานะไว้ได้สักเยอะสู้บ้างอ่ะเมียเลยตัวข้าไปปลาไรไปกันไรเฮ็ดปลาละละคมมาเห็นไหลคมมาเห็นไหลคมมาเอาเลยอะไรจ้าเด็กน้องตาโปรตาหยอง three times ไม่กับห้องเย็นดิน
ทำให้ตากล้าตัวขาดเลยยังขาดใจFinal try คุณนี่คุณใกล้ยันใจตาผมหลุดตันตัวผมหลุดตันมากไม่ต่อไว้แล้วไม่ต่อไว้แล้วตายเลยเนี่ยน้ำมูตาบ้ามชื่อขอสูงลำปีด่านจอนะน้ำมูนาว่ามันเด็ดพวกอะไรทีเนี่ยมันขนาดช่วยเสียละละเออกมาไอ้เหี้ยเลยทีมอล5 star hotel เหี้ยนะเตียงเฟลาเฟลเทียวเจ้าจงสิงปีจงอาตุยจงอุ้มโลเตจงนะปุริบอลเลยชอบขับได้โน้ตุนกินละจงตบเลยใช่ป่ะปุริบอลเลยขับได้พังจินเฉยเลยเฮ้ยเจ็ดไม่เลย